డియర్ డాక్టర్ ETV, ఉదయం లేచిన వెంటనే విపరీతమైన తుమ్ములు, దగ్గు వస్తుంది. అలాగే ఫీవరిష్గా కూడా ఉంటుంది. ఇలా గత వారం రోజులుగా ఉంది. పారాసిటమాల్ వేసుకున్నా తగ్గటం లేదు. ఇది ఎలాంటి సమస్యనో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. తుమ్ములు దగ్గు వచ్చి ఫీవర్తో పాటు వస్తే ఇప్పుడు సీజన్ ఉన్నది, దాని ప్రకారం స్వైన్ ఫ్లూ రూల్ అవుట్ చేసుకోవాలి. పారాసిటమాల్ వేసుకుని వదిలేయద్దు. ఇమీడియట్గా డాక్టర్ గారి దగ్గరికి వెళ్ళి ఎందుకు వస్తుంది అనేది చూసుకుని ఎక్స్రే పరీక్షలు చేయాల్సి వస్తుంది. ఒక్కొక్కసారి ఇట్లా ప్రెజెంటేషన్ ఉన్నా సరే నిమోనియా కూడా కావచ్చు. ఇది జ్వరం ఉంది కాబట్టి, తుమ్ములు జ్వరము దగ్గు ఉంది కాబట్టి స్వైన్ ఫ్లూ అనేది రూల్ అవుట్ చేసుకోవాలి.